మనం ప్రతిరోజు చూస్తూ ఉంటాం, వింటూ ఉంటాం ఈ క్రిమినల్ సంబంధించినటువంటి అంటే నేరాలు జరిగినప్పుడు వాటిని ఏ విధంగా విచారిస్తారో, అసలు ఏమిటి వాటికి సంబంధించి ఏముంటది, ఎలా జరుగుతుంది, ఈ సాక్ష్యాలు అంటారు, ఈ సాక్ష్యాలు అంటే ఎట్లా ఏంటి అని. అందుకనే ఈ క్రిమినల్ కి సంబంధించి 3 రకాల చట్టాలు ఉన్నాయి. క్రిమినల్ ప్రొసీజర్ కోడ్ ఇదేం చెప్తుందంటే, ఈ చట్టం అంటే ఏం ప్రొసీజర్, ఏం ఫాలో అవ్వాలి, ఎవరైనా సరే దర్యాప్తు అధికారి కానీ ఇతరులు కానీ కోర్టుల్లో కానీ సిస్టంలో కానీ ఏమి ప్రొసీజర్ ఫాలో అవ్వాలి అనేది దానిలో చెప్తారు. క్రిమినల్ ప్రొసీజర్ కోడ్ అనేది ఒకటి. అట్లాగే ఐపీసీ, ఇండియన్ పీనల్ కోడ్, దీని ప్రకారం ఎవరైనా సరే ఖచ్చితంగా దీని కింద అరెస్ట్ చేసినప్పుడు కానీ దానికి సంబంధించినటువంటి సెక్షన్లు జైలు ఎట్లా పడుతుంది ఏంటి అనేది దానిలో మెన్షన్ చేయడం జరుగుతుంది. ఇక మూడోది, దీనిలో ఎవిడెన్స్ యాక్ట్, ఏ సాక్ష్యాలని స్వీకరించవచ్చు, ఆ సాక్ష్యాలకు ఉండేటువంటి విలువ ఎంత, ఎలాంటి సాక్ష్యాలు ఏంటి అనేది ఇది ఎవిడెన్స్ యాక్ట్. అంటే ఈ 3 చట్టాలని క్రోడీకరించుకోవడం ద్వారా క్రిమినల్ లో ప్రధానంగా చర్యలు తీసుకోవడం జరుగుతుంది. క్రిమినల్ కి సంబంధించినంత వరకు ఈ 3 చట్టాలని అనుగుణంగానే నడుచుకోవాల్సినటువంటి అవసరం ఉంది.